టీఆర్ఎస్ చావు డప్పు కార్యక్రమంపై అమిత్ షా సీరియస్ అయ్యారు. నెక్స్ట్ ఏంటి? టీఆర్ఎస్ ప్రభుత్వ తీరుపై అమిత్ షా గుస్స. చావు డప్పు ఇతర నిరసన కార్యక్రమాలు, కేసీఆర్ వ్యాఖ్యలపై ఆగ్రహం వ్యక్తం చేశారు. ప్రజల దృష్టి మళ్లించేందుకు తమాషాలు చేస్తున్నారని ధ్వజమెత్తారు. తెలంగాణ ప్రభుత్వంపై యుద్ధం చేయాలని రాష్ట్ర నేతలకు ఆదేశం ఇచ్చారు. రాష్ట్రంలో పర్యటిస్తానని, ఎలా అడ్డుకుంటారో చూద్దామని వ్యాఖ్య చేశారు. రాష్ట్రంలో అధికారమే లక్ష్యంగా దూసుకుపోవాలని సూచన చేశారు. తెలంగాణలో వెంటనే నా కార్యక్రమాన్ని ఖరారు చేస్తే అందులో పాల్గొంటానంటూ అమిత్ షా వ్యాఖ్యానించారు. నా పర్యటన ఎలా అడ్డుకుంటారో చూస్తాం. రెండో విడత ప్రజా సంగ్రామ యాత్ర లేదా మరేదైనా పార్టీ కార్యక్రమం ఏర్పాటు చేస్తే రాష్ట్రంలో 2 రోజుల పాటు పర్యటించేందుకు నేను సిద్ధమంటూ వ్యాఖ్యానించారు. టీఆర్ఎస్ నిరసన పద్ధతులను, విధానాలను ఉపేక్షించే ప్రసక్తే లేదని, గట్టిగా ఎదుర్కోవాలని తెలిపారు. తెలంగాణ ప్రభుత్వంపై యుద్ధం చేయాలని జాతీయ పార్టీ, రాష్ట్ర పార్టీకి పూర్తి సహాయ సహకారాలు అందిస్తాం. బీజేపీ నాయకులకు సమస్యలపై పోరాటాలు, ఉద్యమాలు చేయడం కొత్త కాదు. దాడులకు భయపడకుండా ముందుకు సాగాలని దిశానిర్దేశం చేశారు. రాష్ట్ర ప్రభుత్వ విధానాలను, టీఆర్ఎస్ చేపట్టే నిరసనలను ఎండగట్టండి. టీఆర్ఎస్ సర్కార్ వైఫల్యాలు, అవినీతి కార్యక్రమాలను పెద్ద ఎత్తున ప్రజల్లోకి తీసుకెళ్లండి. రాష్ట్రంలో వివిధ అభివృద్ధి పథకాల్లో జరుగుతున్న అవినీతిపై పోరుబాట పట్టండి. అవినీతి అంశంపై కేంద్ర సంస్థలతో విచారణకు డిమాండ్ చేయండి అంటూ అమిత్ షా వ్యాఖ్యానించారు. కేంద్ర ప్రభుత్వంపై, బీజేపీ నాయకులపై రాష్ట్ర ప్రభుత్వ తీరును, అధికార టీఆర్ఎస్ చేస్తున్న నిరసన కార్యక్రమాలను కేంద్ర హోంశాఖ మంత్రి అమిత్ షా సీరియస్గా తీసుకున్నారు. బీజేపీ నాయకులకు చావు డప్పు కొట్టాలని, వారి పర్యటనను అడ్డుకోవాలని ముఖ్యమంత్రి కేసీఆర్ పిలుపునివ్వడంపై, ఉరికిస్తామంటూ వ్యాఖ్యానించడంపై తీవ్రస్థాయిలో మండిపడ్డారు. రాష్ట్రానికి కేంద్రం చేదోడు వాదోడుగా ఉంటూ అన్ని విధాలుగా ఆదుకుంటే కేసీఆర్ ప్రభుత్వం తన వైఫల్యాల నుంచి ప్రజల దృష్టి మళ్లించేందుకు తమాసాలు చేస్తుందంటూ ధ్వజమెత్తినట్లు సమాచారం. మంగళవారం ఢిల్లీలో రాష్ట్ర బీజేపీ నేతలతో పలువురితో అమిత్ షా సమావేశమయ్యారు. సుమారు 30 నిమిషాలు కొనసాగిన భేటీలో కేంద్ర మంత్రి జి కిషన్ రెడ్డి, బీజేపీ రాష్ట్ర అధ్యక్షుడు బండి సంజయ్, ధర్మపురి అరవింద్, టీకే అరుణ, ఈటల రాజేందర్, రఘునందన్ రావు, జితేందర్ రెడ్డి, విజయశాంతి, వివేక్, గరికపాటి మోహన్ రావు, బంగారు శృతితో పాటు ఇటీవల బీజేపీలో చేరిన విఠల్, తీన్మార్ మల్లన్లు పాల్గొన్నారు. సంజయ్, కిషన్ రెడ్డిలతో అమిత్ షా విడివిడిగా భేటీ అయ్యారు.